가자. 헛다. 오 예스. 딱. 딱. 헛. 핫. 핫. 자. 헛다. 들어간다. 헛다. 간다. 헛다. 자, 헛, 하, 흐아, 허리야. 딱 갈라치고, 빡, 한 방에 빡. 노래가 어울리지 않아. 자체 부금 들어갔습니다. 빠바밤빰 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 빠바밤 빠바밤빰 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 빠바밤 빠바밤빰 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 빰빰 빠바밤빰. 오. 불안해 보이지? 불안전한 작업 자세. 헛! 한 방에 빡! 아 씨발. 아씨. 항아리. 좆됐네, 씨. 치워야겠다. 저 새로운 항아리가. 항아리 갈아치기. 항아리 바꿔치기 하겠습니다. 항아리가 다 깨져버렸습니다. 동네. 걸렸다. 아유, 항아리가 깨져버렸네. 그 사이에 무슨 짓을 한 거예요, 도대체? 네? 그 사이에 무슨 일이 있었던 거예요? 장작을 펴다가 항아리를 폈어? 장작이 항아리로 날라갔어. 깜짝같이 새로운 항아리로 갈아치기 하고 있었는데 걸렸네. 네. 황토구이를 해먹는 건데. 에? 황토구이. 황토구이가 뭐야? 여기 있잖아요. 그때 만들었던 거 아니야, 같이. 이러면 깜짝같이? 더 큰 거로 해야지. 아니야. 이거 작은 거는 못해. 황토구이를. 더 커요, 이게 저기. 제일 큰 거. 오호. 오호. 생각해보니까 어디다 치워놓고 깼어야 되는데 이거 멍청하네.
아씨. 장갑 끼고 해라. 장갑? 그 피아노 조율사가 가면서 뭐 당부의 말이 없었던가? 그 사모님하고 연락한다 그러던데? 그 코도 빼지 말라 그러던데? 대원이지. 고등학교 때 공부를 잘했대. 모델인데? 어? 모델인데? 그러니까 걔는 지가 직접 모델해도 돼. 근데 리깅스 모델은 안 된다. 왜요? 리깅스 모델은 히프도 크고 탄력이 있어야 돼. 근데 너무 말랐다. 아, 그거를 제자한테 그렇게 얘기를 했다고? 하긴 요즘 아니 뭐 글로벌 학교니까. 모델 얘기니까 모델 그치. 그 제품 얘기인데 뭐. 파리 새끼들 이렇게 날아다니네. 이 땀방울. 커피 한 잔의 여유? 저 어디 구석탱이에 갖다 버려야 되는데, 그거? 항아리를 몰래 바꿔치기 하려고 하던 작전은 실패를 했습니다. 허벅지로 일어나야 돼. 허벅지로. 핫! 으짜짜! 샤. 샤. 하나, 둘. 하나, 둘. 하나, 둘. 진정한 유튜버는 이런 거 올라오는 것까지 이렇게 찍어줘야 된다지. 다시. 여기 어차피 오는 사람 없으니까. 아이고. 전에 여기서 멧돼지를 봤는데 진짜 또 구라라고 생각하시. 진짜 멧돼지가 있었어. 멧돼지가 저기 여기다가 음식물을 좀 자주 버렸거든. 올라와갖고 그래갖고 멧돼지가 이러고 그 멧돼지의 숨소리를 들으면 진짜 그 자리에서 얼어붙는다. 엄청 커 진짜. 그 돌비 서라운드 애트모스 같은 느낌으로 내 온몸을 휘감지 그 소리가. 자, 오늘 컨텐츠 괜찮아. 좋아. 만족스러워. 아주 파리 새끼들 날아다니는 거야. 자, 다시. 이렇게. 나무는 그냥 놔두지 뭐. 뭔가 원래 있었던 것 마냥. 귀찮다. 시원해. 21도. 더워. 개더워. 하나 닦아주기.
위에 화면도 닦아주고. 샤워를 해야겠어. 보일러를 고쳤습니다. 아까 피아노 조율이랑 같이 이제 온수. 이제 보일러 된다. 민찬아. 실명 거론. 근데 이제 곰팡이 냄새가 난다는 거. 집이 하도 습해가지고 사람이 없으니까 곰팡이 냄새가 나. 여기 자주 와야겠어. 보일러를 틀어야 돼요. 강제로. 담배 하나 핍시다. 저 곰팡이죠. 주방에 천장에서 곰팡이가 지금 새고 있다. 여기 없네. 곰팡이가 곰팡이 냄새가 나. 오늘 무리하게 도끼질을 했더니 허리가 또 아프네. 방심했다. 조심해야겠다 앞으로. 좀 괜찮아졌다고 착각했어. 도끼질 할 때는 좀 더 자세히 신경 썼어야 되는데 아니지. 도끼질을 하지 말았어야지. 아프다. 갑자기 또. 그래도 수영을 하니까 조금 괜찮아지는 느낌이 있다고 착각했나? 수영을 힘을 빼고 하는 수영을 요새 하고 있습니다. 허리 강화를 위해서. 조금 살만해졌다고 까불다가 큰일 날 것 같아요. 다시 온열 찜질을 해줘야겠어. 현장 안전.